హరే కృష్ణ భక్తులందరికీ ఈరోజు 11వ అధ్యాయము విశ్వరూప సందర్శన యోగము. అందరికీ స్వాగతం. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాసులు 11వ రోజు విశ్వరూప సందర్శన యోగం. నిన్న 10th చాప్టర్ చూసాము, విభూతి యోగం. ఈరోజు అంటే భగవద్వైభవాలు, మహత్యాలు, ఎందులో అన్నిట్లో నేనున్నానన్న దానికి భగవంతుడు ఇచ్చిన ఉదాహరణలు చూసాం. ఈరోజు విశ్వరూప సందర్శన యోగం చూద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ మొట్టమొదటిగా విశ్వరూప సందర్శన అర్జున ఉవాచతో ప్రారంభం. మదన్ అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంహితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. సో నన్ను అనుగ్రహించి నువ్వు చెప్పినటువంటి గుహ్యమైన రహస్యమైన ఆధ్యాత్మిక జ్ఞానం విన్న తర్వాత యత్వయోక్తం వచస్తేన, నీ యొక్క వచనాలు వింటున్నప్పుడు విని మోహోయం, మోహం అంతా కూడా విగతో మమ, నా యొక్క మోహం వదిలిపోయింది, తొలగిపోయింది అని చెప్తున్నాడు. నువ్వు దానితో చెప్పిన తెలియపరిచిన ఈ పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానం విన్న తర్వాత నా మోహం తొలగిపోయింది. అటెండెన్స్ పోస్ట్ చేశారు మాతాజీ, చూసుకోండి. యో మామజమనాదించ, ఇది కరెక్ట్ అయిన శ్లోకం కాదు. త్వమాత్మానం పరమేశ్వర ద్రష్టుమిచ్చామి తే రూపం ఐశ్వరం పురుషోత్తమ. సో పురుషోత్తమ అంటూ భగవంతుని సంబోధిస్తూ, పురుషోత్తమ పరమేశ్వర నీవే స్వయంగా వర్ణించినట్లు నీ నిజమైన స్థితి నా ఎదుట నిన్ను ఇక్కడ చూస్తున్నా కూడా, నీ రూపం నిన్ను ఇక్కడ చూస్తున్నాను, కానీ ఈ విశ్వంలో నువ్వు ఏ రకంగా ఈ జగత్తులో ప్రవేశించావో చూడాలని, ద్రష్టుమిచ్చామి చూడాలని ఉంది, నీ రూపైశ్వర్యాన్ని అని అడుగుతున్నాడు. అంటే మరి అన్నిట్లో నేనున్నాను అని చెప్తున్నారు కదా, సో మీరు అన్నిట్లో ప్రవేశించి ఉన్న ఆ రూపాన్ని చూడాలని ఉంది. ఈ రకంగా నా ముందే మీరు స్వయంగా ఉన్నారు, చూస్తున్నాను, కానీ ఏ రకంగా నువ్వు విశ్వమంతా వ్యాపించి ఉన్నావో ఆ విశ్వంలో అది చూడాలని ఉంది అని అడిగాడు. ఎందుకు అడిగాడు? అర్జునుడు మరి అర్జునుడికి నమ్మకం లేకపోతే నేనేదో గొప్ప భక్తుడిని నాకు చూసే అర్హత ఉందనా? ఎందుకని అర్జునుడు ఆ విశ్వరూపాన్ని అడిగాడు, చూడాలి అని? భగవంతుడి మీద నమ్మకం లేక, చూస్తే రుజువు చేసుకోవచ్చని
ఎందుకు అడిగాడు? ఎవరికైనా ఆన్సర్ తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి. ఈ లోపు ఈ శ్లోకం చూద్దాం. మన్యసే యది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. మన్యసే యది తచ్చక్యం, అది సాధ్యపడుతుంది నాకు అని అనుకుంటే నువ్వు మయా ద్రష్టం ఇతి ప్రభో, నాకు చూపించు. నాకు చూడాలనుంది అని అడిగాడు. కానీ ఏమంటున్నాడు ఇక్కడ? అర్జునుడిలో ఉన్న ఆ నిజమైన ఆ శిష్యుడి యొక్క వినమ్రత లక్షణం ఎలా ఉండాలో వినయం చూపిస్తున్నారు. చూడాలనుంది అన్నాడు కానీ చూపించు అనలా. చూడాలనుంది, నువ్వు నేను చూడగలిగే శక్తి నాకుంది అనుకుంటే చూపించు అని అన్నాడు. సో మయా ద్రష్టం ఇది మన్యసేయది తచ్చక్యం, నా వల్ల అవుతుంది చూడటం, నేను చూడగలను అని నువ్వు అనుకుంటే నాకు చూపించు. యోగీశ్వర తతోమేత్వం. కాబట్టి యోగీశ్వర, నువ్వు నేను చూడగలను అనుకుంటే నాకు అది చూపించు. ఆ దర్శనం ఇవ్వు, అవ్యయమైన ఆ రూపాన్ని నాకు చూపించు అని చెప్పి అడిగాడు. సో ఎందుకు అడిగాడు? కారణం ఎవరికైనా తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి. అర్జునుడికి నమ్మకం లేదా? ఉంది. మరి భగవంతుడి మీద ఏమైనా డౌట్ ఉందా? లేదు అంటే మరి నేను భక్తుడిని కదా, భగవంతుడు ఎలాగూ నేను అడిగితే చూపిస్తారు అనుకుని అడుగుతున్నాడా? ఎందుకు అడిగాడు? భగవంతుడి యొక్క గొప్పతనం తెలియక? కారణం ఏమిటో ఎవరైనా చెప్పగలిగితే, టు నో వెదర్ హీఈస్ కనెక్టెడ్ టు ద లార్డ్ ఆర్ నాట్ అని కేఎస్ఎన్ రావు ప్రభుజీ చెప్తున్నారు. ఇంకా ఎవరైనా ఏదైనా వేరే ఆన్సర్ చెప్పగలరా? ఈలోపు ఈ శ్లోకాన్ని చూద్దాం. అప్పుడు భగవంతుడు ఏం చెప్తున్నారంటే, శ్రీ భగవానువాచ పశ్య మే పార్థరూపాణి శతశోధ సహస్రశః నానావిధాని దివ్యాని నానావర్ణాకృతీని చ. పశ్య మే పార్థ రూపాణి, చూడు పార్థ నా రూపాన్ని, శతశోధ సహస్రశః, వందల వేల రూపాలను చూడు. నానా విధంగా, ఎన్నో విధాలుగా దివ్యమైన వర్ణాలతో అంటే రంగులతో, ఆకృతులతో, రూపాలతో ఉన్న నా రూపాన్ని చూడు. అర్జున, వందల వేల కొలది వివిధ అద్భుతమైన ఆకృతులు, ఆకారాలు, పరిమాణాలు, సైజులు, రంగులతో కూడిన నా యొక్క స్వరూపాలను ఇప్పుడు చూడు అని. ఇక్కడ మరి విశ్వరూపాన్ని చూపిస్తానికి ఈ సమస్తము కూడా భగవంతుల్లో ఉన్న విశ్వరూపం ఎలా ఉంటుందనేది మన ఊహకు కూడా అందనటువంటిది ఆ విశ్వరూపం, బియాండ్ అవర్ ఇమాజినేషన్. కాబట్టి ఈ చిత్రకారులు ఎన్నో విధాలుగా మనకు కొంత ఐడియా ఇవ్వటానికి ఎంతో చక్కటి ప్రయత్నాలు చేసి కొన్ని చిత్రాలు ఇక్కడ ఇచ్చారు. ఇక్కడ మరి ఎన్నో ఆకారాలు, సైజులు, రంగులు ఉన్నాయని చెప్పారు. ఇక్కడ అన్ని దేవతల ముఖాలతో చూపిస్తున్నారు, ఎన్నో చేతులు అవి ఉన్నట్లుగా ఈ చిత్రంలో విశ్వరూపాన్ని లోకానికి చూపడానికి మాతాజీ, సౌజన్య మాతాజీ కరెక్ట్. సో అది ఆన్సర్. ఎందుకు అడిగాడు అంటే అర్జునుడికి తెలుసు, అర్జునుడు ఎలాగూ భక్తుడు, భగవంతుడి యొక్క భక్తిలో ఉన్నవాడు. కానీ ముందు తరాల వాళ్ళు, నమ్మని వాళ్ళు ఎవరైనా ఉంటే వాళ్ళకు కూడా రుజువు అనేది ఉంటుంది అనే ఉద్దేశంతో అడిగాడు. కాబట్టి ఎందుకు అడిగాడు అంటే భగవంతుడిని మీద డౌట్తోనా కాదు, తనేదో గొప్ప భక్తుడన్నా కాదు. టు కన్విన్స్ పీపుల్ హూ విల్ కన్సిడర్ కృష్ణ యాజ్ అన్ ఆర్డినరీ పర్సన్. సో కృష్ణుడిని ఒక మామూలు మనిషి అనుకున్న వాళ్లకు అది కాదు, ఆయన భగవంతుడు అనే రుజువు ఉంటుంది అని అర్జునుడు అడిగాడు. కరెక్ట్, వెరీ గుడ్. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు పార్టిసిపేట్ చేసిన ఇద్దరికి. వెరీ గుడ్. సో రకరకాల ఆకారాలు ఉన్నాయి చూడు అని చెప్పి
ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. ఈ జగత్తులో ఎన్నో సచరాచరం ఉన్నవన్నీ, ఏది చరా అచర, కదిలేవి కదలనివి అన్నీ కూడా నువ్వు చూడొచ్చు ఇక్కడ ఈ శరీరంలో. మమ దేహే గుడాకేశ, నా దేహంలో గుడాకేశ అంటూ అర్జునుని సంబోధిస్తూ, గుడాకేశ అన్న పదానికి అర్థం ఏమిటో తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. ఓకే, సో గుడాకేశ, నా దేహంలో నువ్వు కదిలేది కదలనిది ఈ జగత్తులో ఉన్న సమస్తం అన్ని, కదిలేవైనా కదలనివైనా అన్నీ కూడా నువ్వు ఇప్పుడు యచ్చాన్య ద్రష్టుమిచ్చసి, నువ్వంతా కూడా ఇక్కడ నా శరీరంలో ఇప్పుడు నువ్వు చూడొచ్చు ఈ రూపంలో అని చెప్తున్నారు. సో గుడాకేశ, నువ్వు చూడాలనుకున్నదంతా ఈ శరీరంలో ఒక్కసారిగా చూడొచ్చు. ఈ సార్వత్రిక రూపం నువ్వు ఇప్పుడు కోరుకునే అన్నిటినీ, భవిష్యత్తులో నువ్వు కోరుకునే దానిని కూడా చూపిస్తుంది. అంతా ఇక్కడ లేనిది లేదు, కంప్లీట్గా అంతా ఇక్కడ ఉంది, నువ్వు చూడొచ్చు అంటూ విశ్వరూపాన్ని చూపించడం. ఆ విశ్వరూపం ఇలా మనకు ఎగైన్ చిత్రకారులు కొంత ఐడియాకి మనకి ఇవ్వడానికి ఇట్లా చూపిస్తున్నారు. ఏది మరి భగవంతుడు, సర్వదేవతలు, మరి ఇక్కడ మనం అన్ని లోకాలు, 14 లోకాలు చూస్తున్నాం. పైన బ్రహ్మదేవుడు ఉన్నారు, మరి మహర్లోకం, ఈ లోకాలన్నీ కనిపిస్తున్నాయి, మధ్యలో భూలోకం, ఇవన్నీ చూస్తున్నాం అన్నమాట. అలాగే ఇక్కడ ఋషులు, 9 బ్రహ్మకుమారులు, ఇక్కడ ఈ రైట్ సైడ్ ఏమో ఋషులందరూ కనిపిస్తున్నారు. సో అన్ని ఇక్కడ మనకు రకరకాలుగా మళ్ళీ చిత్రకారుల చక్కటి ప్రయత్నంతో విశ్వరూపాన్ని చూపిస్తున్నారు. అయితే భగవంతుడు ఏమంటున్నారంటే, నతుమాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షుః పశ్యమే యోగమైశ్వరం. నతుమాం శక్యసే ద్రష్టుం, అయితే నన్ను చూడటం నీకు శక్యం కాదు. ఎలా? అనేనైవ స్వచక్షుష, నీ సొంత కళ్ళతో నువ్వు నన్ను చూడలేవు. నీకు ఇప్పుడున్న చూపుతో నువ్వు నన్ను చూడటం కష్టం ఈ విశ్వరూపాన్ని. మరి మనం మామూలుగా కూడా కాస్త ఐమాక్స్ థియేటరు, ఈ 3Dలు ఉంటే ఒక స్పెషల్ కళ్ళద్దాలు ఇస్తారు కదా, అవి పెట్టుకుంటే తప్ప మీకు అది కనిపించదు అని. అలాంటి దానికే మనకి స్పెషల్ కళ్ళద్దాలు కావాల్సి వస్తే, సమస్త విశ్వాన్ని ఒక్కసారిగా కళ్ళ ముందు చూడాలంటే మరి ఎంత గొప్ప దృష్టి ఉండాలి. మామూలు దృష్టితో చూడగలమా? మనం ఎంతవరకు చూడగలం? మన కంటి ముందు మహా అయితే ఆ దూరంగా ఉన్న కొండల వరకు ఏదో కనిపిస్తుంది, ఆ తర్వాత కనిపించదు. అదే ఏ గోడ ఏదో అడ్డం వస్తే అసలు ఏది కనిపించదు. గదిలో ఏదన్నా ఉంటే ఆ రూమ్ వరకే కనిపిస్తుంది, ఆ రూమ్ బయట ఏముందో కూడా కనిపించదు మన కళ్ళకు. కాబట్టి ఇంత పెద్ద విశ్వరూపాన్ని చూడాలి అంటే మరి నీ యొక్క నీ దృష్టి, నీకు ఇప్పుడున్న దృష్టి సరిపోదు. కాబట్టి దివ్యం దదామి తే చక్షుహు, నీకు దివ్య దృష్టిని, దివ్యమైన చక్షువుల్ని ఇస్తాను. పశ్యమే, చూడు నా యొక్క యోగ ఐశ్వర్యాన్ని అని చెప్తున్నారు. కాబట్టి నా విశ్వరూపాన్ని నువ్వు నీ ప్రాకృతిక కళ్ళతో చూడలేవు ఇప్పుడు నీకున్న కళ్ళతో. కాబట్టి నీకు దివ్య దృష్టిని ఇస్తున్నాను. ఆ అద్భుత వైభవాన్ని, నా యొక్క అద్భుత వైభవాన్ని చూడు అని చెప్తున్నారు. ఓకే, సో గుడాకేశ అన్న పదానికి చాలా మంది అర్థాలు చెప్పారు. నాగలక్ష్మి మాతాజీ నిద్రను జయించిన వాడు. KSN ప్రభుజీ హూ వన్ నిద్ర అనే అజ్ఞానం, వెరీ గుడ్. ప్రమీలా రాణి మాతాజీ అర్జునుడి పేరు. అయితే అర్జునుడి పేరే కానీ మీనింగ్ అడిగా. వెరీ గుడ్, అందరికీ కూడా ధన్యవాదాలు, కరెక్ట్గా చెప్పారు. ఓకే, సో గుడ్. సో నీకు దివ్య దృష్టిని ఇస్తే అప్పుడు నువ్వు నన్ను దర్శించడం వీలవుతుంది అంటూ మళ్ళీ ఇక్కడ చూపిస్తున్నారు. సో అది ఎలా ఉన్నది అంటే మరి సంజయుడు కూడా వర్ణిస్తున్నాడనమాట ఈ దివ్య దృష్టిని. ఏమని?
సెకండ్. మాతాజీ వాయిస్ రావట్లేదు మాతాజీ. 1 సెకండ్ మాతాజీ. ఓకే. హరే కృష్ణ. సో ఇది ఓకే. సో శ్లోక పోస్ట్ చేయడం లేదా మాతాజీ? శ్లోక ఉన్నవి మాతాజీ శ్లోక ఇదివరకు శ్లోకాస్ పోస్ట్ చేస్తున్నావా? చేయట్లేదా? చేస్తున్నా మాతాజీ. చేస్తున్నారు మాతాజీ. లేదు మాతాజీ. ఓకే సరే, నేను లెవెల్ 2లో చెక్ చేశాను. ఏ రోజు చాప్టర్ ఆ రోజు చేస్తున్నాను మాతాజీ. ఓకే సరే. ఓకే, సో ఇక్కడ మనం చూద్దాము ఈ శ్లోకం. సో ఈ విశ్వరూపాన్ని ఎప్పుడైతే చూపించారో అక్కడ సంజయుడు మరి అన్ని వివరిస్తున్నాడు. సంజయుడికి కూడా కనిపించింది కాబట్టి అక్కడ భక్తులకు కనిపించింది. భక్తుడు కాబట్టి సంజయుడికి కూడా కనిపించింది. సంజయుడు మరి ఇదంతా ధృతరాష్ట్రుడికి వివరిస్తున్నాడు కదా. సో సంజయుడు చెప్తున్నాడు అనమాట, ఏమని, ఎలా ఉంది ఈ విశ్వరూపం అనేది. సంజయ ఉవాచలో చూస్తాం ఇక్కడ. సంజయ ఉవాచ. సో అలా మహేశ్వరుడైన భగవంతుడు ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరు హరి దర్శయామాస పార్థాయ పరమం రూపం ఐశ్వరం. హరే కృష్ణ మాతాజీ. కనిపిస్తోంది కదా స్క్రీన్? కళ్యాణి మాతాజీ. హరే కృష్ణ. కనిపిస్తుంది మాతాజీ. ఓకే హరే కృష్ణ. ఈ శ్లోక స్క్రీన్ కనిపిస్తోంది కదా? కనిపిస్తుంది. సో యోగీశ్వరుడైన భగవంతుడు ఆ రకంగా పలికి అర్జునుడికి తన విశ్వరూపాన్ని చూపించాడు. ఎలా ఉంది అనేది చెప్తున్నారు. అనేక వక్త్రనయనం అనేక అద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాలాంబరాధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. అనేక వక్త్రాలు అంటే ఎన్నో ముఖాలతో నయనాలతో అద్భుతంగా ఉంది దర్శనం. అనేక దివ్యాభరణాలతో అనేక దివ్యమైన ఎక్కుపెట్టిన ఆయుధాలతో దివ్యమాలలతో మరి దివ్యమాలలు ధరించిన రూపంతో దివ్య గంధాలు సుగంధాలు దివ్య సుగంధాలతో ఉన్న దేహంతో దివ్య సుగంధాను లేపనం దివ్య సుగంధాలు పూయబడిన దేహంతో సర్వాశ్చర్యమయం అంటే ఎంతో ఆశ్చర్యమయంగా అద్భుతంగా దేవం భగవంతుడు అనంతంగా లిమిట్లెస్ గా ఎండ్ లేకుండా విశ్వతోముఖంగా సర్వత్రా వ్యాపించి ఉన్నాడు అని చెప్పి ఇక్కడ సంజయుడు కూడా వర్ణించి చెప్తున్నాడు. మళ్ళీ ఆ విశ్వరూపాన్ని మనకు ఈ రకంగా భగవంతుడుని చిత్రకారులు చూపిస్తున్నారు. ఇంకా ఏం చెప్తున్నాడు, అది ఎలా ఉంది అన్నది ఇంకా వర్ణిస్తున్నాడు అనమాట. దివి సూర్య సహస్రస్య భవేద్యుగపదుద్ధిత యది భాసదృశీ సా స్యాద్ భాసస్తస్య మహాత్మనః. 100,000 సూర్యులు ఒక్కసారి ఆకాశంలో ఉదయిస్తే వాటి కాంతి ఏమైనా ఈ భగవంతుడి విశ్వరూపానికి సరితూగుతుందేమో అని అంటున్నాడు. అంటే
అంత కాంతివంతంగా ఉంది. వందల వేల సూర్యులు వస్తే ఎంత కాంతి ఉంటుందో, మరి అందుకే మామూలు కళ్ళతో చూడలేం. మనం ఒక్క సూర్యుడినే చూడలేం మన కళ్ళతో. అలాంటిది వందల వేల కొలది సూర్యులు కాంతి ఉన్నప్పుడు ఎలా చూస్తాం? అందుకనే భగవంతుడు ఆ దివ్య రూపాన్ని, దివ్య చక్షుల్ని నీకు ఇస్తాను అని చెప్పడం. కాబట్టి ఇది దివ్యమాలలతో, ఆయుధాలతో, పుష్పమాలలతో, వస్త్రాలతో, గంధాలతో ఆశ్చర్యకరంగా, దేదీప్యమానంగా, అనంతంగా, విశ్వతోముఖంగా ఉన్నది అని చెప్పారు కదా. ఈ రకంగా మనకి ఇక్కడ చూపిస్తున్నారు. అది వేలాది సూర్యులు ఒక్కసారిగా ఉదయిస్తే ఎలా ఉంటుందో ఆ కాంతి ఏమైనా దీనికి సరిపోలుతుందేమో అంటున్నారు. అది కూడా తూతు సరిపోలుతుందో లేదో అన్నట్లుగా. అప్పుడు అర్జునుడు చూశాడు అని కూడా చెప్తున్నారు. ఆ సమయంలో తత్రైకస్థం జగత్కృత్స్నం ప్రవిభక్తమనేకధా అపశ్యద్దేవదేవస్య శరీరే పాండవస్తదా. అప్పుడు ఈ పాండవుడు అంటే ఇక్కడ అర్జునుడు ఎన్నో వేల సంఖ్యలుగా విభజింపబడి ఉండి ఒకే చోట ఉన్నా కూడా విశ్వం యొక్క అనంత రూపాలను భగవంతుడి విశ్వరూపంలో చూశాడు అని చెప్తున్నారు. అర్జునుడు భగవంతుడి దేహంలో ఒకే చోట ఎన్నో రకాలుగా విభజింపబడి ఉన్న సమస్త ప్రపంచాన్ని చూశాడు. అందుకని ఇక్కడ మళ్ళీ విశ్వరూపాన్ని ఈ రకంగా చూపిస్తున్నారనమాట భగవంతుడు. మరి ఇక్కడ శ్రీకృష్ణుడు ఆయన విశ్వరూపం ఇలా ఉండి ఇక్కడ విశ్వం అంతా రకరకాలుగా విభజింపబడి ఉంది కదా. మరి ఎన్నో లోకాలు, 14 లోకాలు ఇవన్నీ ఉన్నాయి. సో అవన్నీ కూడా కంటి ముందు రకరకాలుగా ఇలా మనకి విశ్వరూపాన్ని చూపిస్తున్నారు. తతస్స విస్మయావిష్టో హృష్టరో మాధనంజయ ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనయ్యాడు. ఈ విశ్వరూపం చూడగానే రోమాలు నిక్కబొడుచుకున్నవాడై హృష్టరోమ ప్రణమ్య అంటే నమస్కరించాడు. శిరస తల వంచి నమస్కరించాడు. కృతాంజలి అంటే అంజలి చేతులు జోడించి తల వంచి అంజలి ఘటించి అంటే నమస్కరించి భాషత ఈ రకంగా మాట్లాడటం ప్రారంభించాడు. భగవంతుణ్ణి ప్రార్థించటం ఇక్కడ చూపిస్తున్నారు. విశ్వరూపాన్ని చూసి అర్జునుడు తల వంచి నమస్కరించి చేతులు జోడించి భగవంతుణ్ణి ప్రారంభించాడు. సో అర్జునుడి ప్రార్థనలు. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. సో పశ్యామి చూస్తున్నాను దేవా నీ యొక్క దేహాన్ని, దేవదేవా సర్వత్రా కూడా భూత విశేష సంఘ అంటే అన్ని ప్రాణికోటుల సంఘాలు, జీవరాశుల సమూహాలన్నీ చూస్తున్నాను. బ్రహ్మాండమీశం కమలాసనస్థం కమలంలో ఆసీనుడై ఉన్న బ్రహ్మదేవుని చూస్తున్నాను. ఋషీంశ్చ ఋషులందరినీ చూస్తున్నాను. మరి ఈశం శివుణ్ణి చూస్తున్నాను. సర్వానురగాంశ్చ మరియు దివ్య సర్పాలన్నీ కూడా చూస్తున్నాను. దివ్యాన్ అని అన్నాడనమాట అర్జునుడు. అని స్తుతించడం ప్రారంభించాడు. ఇంకా అంటున్నాడు, అనేక బాహూదరవక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. అనేక బాహువులు అంటే ఎన్నో చేతులతో, ఉదరాలు అంటే స్టమక్స్తో, వక్త్రాలు ముఖాలతో, నేత్రాలు అనేక కళ్ళతో, పశ్యామి త్వాం చూస్తున్నాను నిన్ను, సర్వత్రా కూడా ఉన్న నీ అనంత రూపాన్ని. అనంత అంటే అంతం లేని, లిమిట్లెస్ అని అర్థం. నీ అంతం లేని లిమిట్లెస్ రూపాన్ని చూస్తున్నాను. సర్వత్రా వ్యాపించి ఉంది, అంత కళ్ళ ముందు ఎక్కడ చూసినా. నా అంతం, దీనికి ఎండ్ ఎక్కడో అంతం ఎక్కడో, నా మధ్యం దీనికి మధ్య లేదు, నా దీని బిగినింగ్ లేదు, బిగినింగ్ ఎక్కడో లేదు తెలియట్లేదు, ఎండ్ ఎక్కడో తెలియట్లేదు, మధ్య ఏదో తెలియట్లేదు. అలాగే అలాంటి నీ అన్ని అనంతమైన ఈ రూపాలను నేను పశ్యామి చూస్తున్నాను. విశ్వేశ్వర విశ్వరూప అంటున్నాడు. అనేక చేతులతో, ఉదరాలతో, ముఖాలతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపాలన్నీ నీ శరీరంలో ఇప్పుడు నీ దేహంలో చూస్తున్నాను. ఇందులో
ఆది మధ్య అంతం ఏదో నాకు తెలియడం లేదు. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్యనేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. అనాది అంటే ఆది లేకుండా, మధ్య అంతం అనంత, ఆది మధ్య అంతం లేకుండా ఉన్న ఈ రూపాన్ని చూస్తున్నాను. దీని బిగినింగ్ లేదు, మధ్య ఏదో తెలియటం లేదు, ఎండ్ ఏదో తెలియని ఈ నీ యొక్క మహిమాత్మకరమైనటువంటి రూపాన్ని చూస్తున్నాను. నీ మహిమ అనంతం, అనంత బాహు అంటే లెక్కలేనన్ని చేతులున్నాయి. శశి సూర్య నేత్రం, నీ రెండు కళ్ళు సూర్యచంద్రులు నీ కళ్ళులాగా ఉన్నాయి. పశ్యామి త్వాం చూస్తున్నాను నిన్ను. దీప్త హుతాశ వక్త్రం, వక్త్రం అంటే నీ నోటి నుండి వచ్చేటటువంటి అగ్ని జ్వలిస్తోంది, అది చూస్తున్నాను. భగవంతుడి ఆ నోటి నుండి అగ్ని జ్వలిస్తోంది అన్నది కూడా మనకి కొన్ని చిత్రాల్లో తర్వాత చూస్తాము. నీ నోటి నుంచి అగ్ని జ్వలిస్తోంది. స్వతేజస, నీ యొక్క స్వయం తేజస్సుతో విశ్వమంతా కూడా వెలిగిపోతోంది. విశ్వమిదం తపంతం, ఈ విశ్వమంతా తప్పిస్తోంది అంటే ఇక్కడ వెలిగిపోతోంది. కాబట్టి నువ్వు ఆది మధ్య అంతాలు లేకుండా ఉన్నావు. నీ మహిమ అనంతంగా ఉంది. నువ్వు అనేక బాహువులతో ఉన్నావు, చేతులతో. సూర్యచంద్రులు నీ నేత్రాలు, నీ నోటి నుండి వచ్చే అగ్ని ప్రజ్వలిస్తోంది. నీ తేజస్సుతో, నీ యొక్క స్వయం తేజస్సుతో ఈ సమస్త సృష్టి కూడా ఉత్తేజపరుస్తున్న నిన్ను, అలాంటి నీ యొక్క రూపాన్ని నేను చూస్తున్నాను అని చెప్పి అర్జునుడు అంటున్నాడు. ఇక్కడ భగవంతుడి యొక్క రూపాలను మనకు చూపిస్తున్నారు. ఇంకా అంతకుముందు ఏమన్నాడంటే, కిరీటినం గదినం చక్రినం చ తేజో రాశిం సర్వతో దీప్తిమంతం పశ్యామి త్వాం దుర్నిరీక్షం సమంతా దీపానలాద్యుతిమప్రమేయం. అది జ్వలించే అగ్ని, అపారమైన సూర్యుని తేజస్సు వలె సర్వదిక్కుల్ని వ్యాపిస్తున్న నీ తేజవంతమైన కాంతి వలన నీ రూపాన్ని చూడటం కొంచెం కష్టం అనిపిస్తోంది. అంత కాంతివంత భగవంతుడు ఇచ్చిన దివ్య దృష్టికి కూడా కష్టం అనిపిస్తోంది. అయినా సరే ఎన్నో కిరీటాలతో, గదలతో, చక్రాలతో తేజోవంతంగా సర్వత్రా కూడా కాంతివంతంగా వెలిగిపోతున్నటువంటి నీ ఉజ్వల రూపాన్ని సర్వత్రా నేను చూస్తున్నాను అంటూ, మరి నువ్వే త్వమక్షరం పరమం వేదితవ్యం త్వమస్య విశ్వస్య పరం నిధానం త్వమవ్యయ శాశ్వత ధర్మగోప్త సనాతనస్త్వం పురుషో మతో మే. నువ్వు అక్షరుడివి, నాశనం లేనివాడివి, మరి దివ్యమైన వాడివి, తెలుసుకోదగ్గవాడివి. వేదితవ్యం, త్వమస్య విశ్వస్య పరం నిధానం, నువ్వే విశ్వమంతటికి కూడా పరమ నిధానానివి అంటే ఆధారానివి నువ్వే. త్వం అవ్యయ, నువ్వు నాశనం లేని వాడివి, శాశ్వతుడవు, ధర్మగోప్తుడవు అంటే ధర్మరక్షకుడకు, సనాతన ధర్మ రక్షకుడవు, నువ్వు పురుషోత్తముడవు అంటూ స్తుతించాడు. తర్వాత సూర్యచంద్రులు నీ వెలుగుగా ఉన్నాయి అని చెప్పాడు. ఆ తర్వాత నీ యొక్క ద్వావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. సో నువ్వు ఒక్కడివైనా సరే ఆకాశం, సకల లోకాలు, వాటి మధ్య గల ప్రదేశం అంతా కూడా వ్యాపించున్నావు. కాబట్టి మహాత్మా, నీ యొక్క ఈ అద్భుతమైన దృష్టాద్భుతం రూపం, ఉగ్రమైనటువంటి భయంకరమైన రూపాన్ని చూసి, అద్భుతం భయంకరం రెండు ఉన్న ఈ రూపాన్ని చూసి వేదాలు, ముల్లోకాలన్నీ కూడా వ్యధ చెందుతున్నాయి మహాత్మా అని చెప్పి అంటున్నాడు. సో భయంకరం అంటే మరి మనం పెద్దగా చూసినప్పుడు ఏదైనా అబ్బా అనిపిస్తుంది. ఈవెన్ ఇప్పుడు ఇందాక చెప్పుకున్నట్టు
ఆ మనం ఐమాక్స్ థియేటర్లో చూసినప్పుడు ఏదైనా మామూలు స్క్రీన్ మీద చూసిన దానికంటే దాని ప్రభావం ఇంకా ఎక్కువగా ఉంటుంది. అలాగే మరి అంత అనంతమైన ఆకారాన్ని, సమస్త విశ్వాన్ని ఒక్కసారి చూసినప్పుడు ఇలా నోట్లో నుంచి అగ్ని రావడం, సూర్యచంద్రులు కళ్ళు ఇవన్నీ చూసినప్పుడు మరి ఎలా ఉంటుంది? సో ఒకలాంటి వ్యధ చెందుతాం, ప్రవ్యధితం. ఈ దృష్ట్వాద్భుతం, చూసి అద్భుతమైన ఉగ్రరూపాన్ని వేదాలు ముల్లోకాలు కూడా వ్యధ చెందుతున్నాయి అని చెప్తున్నారు. సకల లోకాలు భయంతో కంపించడం నేను చూస్తున్నాను. అంటే ఇక్కడ సకల లోకాలు అంటే అందరూ లోకమంతా అని కాదు, ఎవరైతే భక్తులో వాళ్ళు చూడగలిగారు. అమీహి త్వాం సురసంఘా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంఘా స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. అమీహి త్వాం సురసంఘ. సో ఈ సురసంఘాలు దేవతల సమూహాలన్నీ సముదాయం అంతా కూడా నీ యొక్క ఆశ్రయాన్ని పొందుతూ నీలో ప్రవేశిస్తున్నారు. అలాగే విశంతి కేచిత్ నీలో ప్రవేశిస్తున్నారు. కేచిత్ భీత ప్రాంజలయో గృణంతి, కొంతమంది భయపడి చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. స్వస్తిత్యుక్త్వ మహర్షి సిద్ధసంఘ. సో స్వస్తి అంటే శాంతి శాంతి అంటూ మహర్షులు సిద్ధ సంఘాలు నిన్ను వేద మంత్రాలతో స్తువంతిత్వం నిన్ను స్తుతిస్తున్నారు. స్తుతిభి పుష్కలాభి, పుష్కలంగా నిన్ను స్తుతిస్తున్నారు. సో దేవతలందరూ నీలో నీ ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొందరు భయపడి చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. మహర్షులు సిద్ధులు వీళ్ళంతా శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు అని ఇక్కడ ఆ చిత్రాన్ని చూపిస్తున్నారు. అటెండెన్స్ ఒకటి ఫిలప్ చేయండి. మాతాజీ 2 సార్లు పోస్ట్ చేశారు, క్లిక్ చేసైనా ఉంచుకోండి. అప్పుడు భగవంతుడు చెప్తున్నారు. శ్రీ భగవాను వాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం నా భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధాః. సో భగవంతుడు అంటున్నారు ఏమని, సమస్త లోకాలను నాశనం చేసే కాలాన్ని నేను జనులందరినీ నశింపజేయడానికే ఇక్కడికి వచ్చాను అంటున్నారు. లోకాన్ సమాహర్తుమిహ ప్రవృత్త అంటే మరి అక్కడ ఉన్న నువ్వు తప్ప, అంటే పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులందరూ కూడా చంపబడతారు. ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థిత ప్రత్యనీకేషు యోధ. సో ఈ అంటే మరి అందరూ చంపబడతారంటే ఆ యుద్ధంలో ఎక్కడో కొందరు తప్ప మిగిలిన వాళ్ళు చాలా తక్కువ కురుక్షేత్ర యుద్ధంలో. సో ఆ విషయం ఇక్కడ చెప్తున్నారు, అందరూ కూడా చంపబడతారు మీరు తప్ప. తస్మాత్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. సో మరి నేను కాలాన్ని అని చెప్పారు కదా, ఇప్పుడు అందరినీ ఇక్కడ అందరూ చంపబడతారు, ఎక్కడో కొందరు తప్ప, మీరు ఇంకా కొందరు తప్ప అని చెప్పినప్పుడు తస్మాత్ కాబట్టి త్వం ఉత్తిష్ట నువ్వు లేచి యశోలభస్వ కీర్తి తెచ్చుకో, జిత్వా శత్రువును జయించావా శత్రువును, భుంక్ష్వ రాజ్యాన్ని అనుభవించు సమృద్ధిగా, మయైవైతే నిహత శత్రువులను జయించి రాజ్యాన్ని నువ్వు అనుభవించు, మయైవైతే నా యొక్క ఏర్పాటుతో పూర్వమే ఇంతకు ముందే అందరూ కూడా చంపబడ్డారు. నిమిత్త మాత్రం భవ, నువ్వు ఒక నిమిత్త మాత్రుడు అయ్యి నీ పని నువ్వు చెయ్యి. నువ్వేదో నేను చంపుతున్నాను అనుకుంటున్నావు, నేను చంపలేని వాళ్ళని, వాళ్ళు నాకు బంధువులు ఇది అది అని ఏవేవో చాలా చెప్తున్నావు. నువ్వు కాదు, నేను ఆల్రెడీ ఇంతకు ముందే అందరినీ నా ఏర్పాటుతో అందరూ ఇంతకు ముందే సంహరించబడ్డారు. నువ్వు ఒక నిమిత్త మాత్రుడు వెళ్ళి నువ్వు ఆ నిమిత్త మాత్రుడుగా నీ పని నువ్వు చెయ్యి సవ్యసాచి అని చెప్తున్నారు. కాబట్టి
నువ్వు లేచి యుద్ధ సన్నద్ధుడివై కీర్తి పొందు, ఈ శత్రువులను జయించి రాజ్యాన్ని అనుభవించు. నా ఏర్పాటుతో ఇంతకు ముందే అందరూ సంహరింపబడ్డారు, కాబట్టి నువ్వు కేవలం ఒక నిమిత్త మాత్రుడుగా, సవ్యసాచి అంటే అర్థం ఏమిటి అంటే 2 చేతులతో బాణాలు వేసేవాడు అని అర్థం. అందుకని ఆ నేర్పరితనం అర్జునుడికి ఉన్నది కాబట్టి సవ్యసాచి అనే పేరు అర్జునుడికి వచ్చింది. సో సవ్యసాచి అని సంబోధిస్తూ అర్జునుడిని ఈ మాటలు అన్నారు. నువ్వు ఒక నిమిత్త మాత్రుడవు, వెళ్ళి నీ డ్యూటీ నువ్వు చెయ్యి. క్షత్రియుడిగా నీ బాధ్యత నీ రాజ్యాన్ని నీ ప్రజల్ని రక్షించుకోవడం కాబట్టి. అప్పుడు అర్జునుడు అంటున్నాడు మళ్ళీ, అర్జున ఉవాచ స్థానే ఋషికేశ తవ ప్రకీర్త్యా జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘాః. సో ఋషికేశ అంటే ఇంద్రియాలను జయించిన వాడా, ఇంద్రియాలనే కంట్రోల్ చేయగలిగిన వాడా భగవంతుడా. భగవంతుడికి పేరన్నమాట అది ఋషికేశ. ఆయన మనలాగా ఇంద్రియ ప్రలోభానికి గురికాడు. ఆయనే ఇంద్రియాలకు ప్రభువు కాబట్టి, నియంత కాబట్టి ఇంద్రియాలనే ఆయన కంట్రోల్ చేయగలరు కాబట్టి ఋషికేశ అనే పేరు ఉన్నది. కాబట్టి ఋషికేశ నీ తవ ప్రకీర్త్య, నీ యొక్క కీర్తిని మహిమను కూడుతూ జగత్ ప్రహృష్యత్య అనురజ్యతే చ, జగత్ అంతా కూడా హృష్యత్య ఆనందాన్ని, అనురజ్యతే అనురాగాన్ని పొందుతోంది. నీ మహిమను పొగుడుతూ ఈ జగత్తంతా ఆనందాన్ని అనురాగాన్ని పొందుతోంది. మరియు రక్షాంసి భీతాని దిశోద్రవంతి, భయంతో రాక్షసులందరూ కూడా అన్ని దిశలు ద్రవంతి పరిగెత్తి వెళ్ళిపోతున్నారు. సర్వే నమస్యంతి, అందరూ నమస్కరిస్తున్నారు కూడా. సిద్ధ సంఘాలన్నీ కూడా నీకు నమస్కరిస్తున్నాయి అని చెప్తున్నారు. నీ మహిమ పొగుడుతూ జగత్తంతా ఆనందాన్ని అనురాగాన్ని పొందుతోంది. రాక్షసులేమో భయపడి అన్ని వైపులా పారిపోతున్నారు. మరి సిద్ధ సంఘాలన్నీ కూడా నీకు నమస్కరిస్తున్నాయి అని మళ్ళీ అర్జునుడు ఇక్కడ ఇంకా ఏమంటున్నాడు, పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యభ్యధికా కుతోన్యో లోకత్రయేప్య ప్రతిమ ప్రభావ. ఈ సమస్త లోకానికి నువ్వు తండ్రివి. పితాసి లోకస్య చరాచరస్య, కదిలేవి కదలనివి అన్నిటికీ కూడా నువ్వే చరాచరాలకు తండ్రివి ఈ లోకానికి. త్వమస్య పూజ్యశ్చ, నువ్వే పూజనీయుడవు, గురుర్గరీయుడవు అంటే అత్యున్నతమైనటువంటి ఆధ్యాత్మిక గురువు. నత్వత్సమోస్త్యభ్యధిక కుతోన్యో, నీకంటే అన్యులు ఎవరు వేరే వాళ్ళు అధికులు లేరు. లోకత్రయే, ఈ ముల్లోకాలలో కూడా నిన్ను మించిన అప్రతిమ ప్రభావ, నీ యొక్క అపరిమిత శక్తి సంపన్నుడా, ఈ ముల్లోకాలలో కూడా నీకంటే గొప్పవారు ఎవరైనా ఉన్నారా అని అంటున్నాడు. ఇంకా ఎప్పుడు చూడని విశ్వరూపాన్ని చూసి ఆనందించాను 46-45 శ్లోక అన్నమాట. అదేమిటో చూద్దాము. కిరీటినం గదినం చక్రహస్తం ఇచ్చామి త్వాం ద్రష్టుమహం తథైవ తేనైవ రూపేణ చతుర్భుజేన సహస్రబాహో భవ విశ్వమూర్తే. సో విశ్వరూప, సహస్రబాహువులు అంటే 1000 చేతులున్నవాడా. మరి ఎన్నో చేతులు అవి చూసాం కదా. అది తలపై కిరీటాన్ని, హస్తాలలో శంఖాన్ని, కిరీటనం గదినం చక్రహస్తం, సో హస్తంలో మరి ఈ చక్రాన్ని, ఇచ్చామి త్వాం చూడాలని ఉంది నిన్ను, ద్రష్టుం ఈ రకంగా చూడాలని ఉన్నది, అహం తథైవ నాకు అని అడుగుతున్నాడు. సో
నీ తల మీద కిరీటంతో, చేతిలో శంఖచక్రాలతో, గదలతో, పద్మాలతో ఉన్న నీ చతుర్భుజ రూపాన్ని చూడాలని ఉన్నది. ఆ రూపాన్ని దర్శించాలనే కోరికగా ఉంది అన్నప్పుడు భగవంతుడు శ్రీ భగవానువాచ మయా ప్రసన్నేన తవార్జునేదం రూపం పరం దర్శితమాత్మయోగాత్ తేజోమయం విశ్వమనంతమాద్యం యన్మే త్వదన్యేన న దృష్టపూర్వం. భగవంతుడు చెప్తున్నారు, ఈ అర్జున, ఈ ప్రసన్నుడినైన నేను ఇప్పుడు నీకు నా యొక్క విశ్వరూపాన్ని, దివ్యమైన విశ్వరూపాన్ని చూపించాను. ఈ భౌతిక జగత్తులో ఉన్నది ఈ విశ్వరూపం అంటే ఏమిటి? విశ్వం ఉన్నప్పుడే ఉంటుంది అది, విశ్వం లేనప్పుడు అది ఉండదు. ఎందుకు? దాని పేరే విశ్వరూపం. భగవంతుడి రూపం ఎప్పుడు ఈ విశ్వరూపమే అని మనం అనుకుంటాం, అది కరెక్ట్ కాదు. ఏమిటి అంటే భగవంతుడి రూపం స్వయంగా ఇప్పుడు ఆయన ఉన్న రూపమే ఆయన రూపం. ఆయన ఈ విశ్వం ఎప్పుడైతే సృష్టించబడుతుందో అప్పుడు విశ్వరూపంగా సమస్తాన్లోనూ ఆయన వ్యాపించి ఉంటారు. కాబట్టి ఆ విశ్వం ఉన్నంత వరకు ఆయన విశ్వరూపం ఉంటుంది. విశ్వం విలీనమైనప్పుడు మళ్ళీ ఆ రూపం ఉండదు. సో సమస్తంలో వ్యాపించిన ఈ విశ్వరూపాన్ని ఇప్పుడు నీకు చూపించాను. తేజోమయము, అనంతము, ఆద్యము అయిన ఈ రూపాన్ని నీకంటే ముందు ఇంకెవ్వరూ చూడలేదు, ఇదే మొదటిసారి అని చెప్తున్నారు. न वेदयज्ञाध्ययनैर्न दानै न च क्रियाभिर्न तपोभिरुग्रै एवं रूप शक्य अहं नृलोके ద్రష్టుం త్వదన్యేన కురుప్రవీర. కురుప్రవీర, నా విశ్వరూపాన్ని ముందు నీకంటే ముందు ఎవ్వరూ చూడలేదు. ఎందుకంటే వేదాధ్యయనంతో కానీ, యజ్ఞాచరణతో కానీ, దానాలతో కానీ, పుణ్యకర్మలతో కానీ, తీవ్రమైన తపస్సులతో కానీ ఇది సాధ్యపడదు అని చెప్పి మాతే వ్యధామాచ విమూఢ భావో దృష్ట్వా రూపం ఘోరమీదృగ్మమేదం వ్యపేదభి ప్రీతమనా పునస్త్వం తదేవ మే రూపమిదం ప్రపశ్య. ఈ భయంకర రూపం చూసి నువ్వు భ్రాంతుడు, కలకు చెందిన వాడివి అయ్యావు కదా, అదంతా కూడా ఇప్పుడు పోతుంది. భక్త, అన్ని కలతల నుంచి విముక్తుడవయ్యి నువ్వు కోరిన రూపాన్ని ప్రశాంతమైన మనస్సుతో ఇప్పుడు చూడు అని చెప్తున్నారు. భగవంతుడు ఆ రకంగా చూపించారు. ఎందుకంటే అర్జునుడు అడిగాడు, దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్త సచేత ప్రకృతిం గతః. అర్జునుడు శ్రీకృష్ణుని అతని మూల రూపం చూసి, జనార్దన, అత్యంత సుందరమైన ఈ మానవ రూపాన్ని చూసి ఇప్పుడు నా మనస్సు శాంతించింది, నేను నా సహజ స్వభావాన్ని తిరిగి పొందాను అని చెప్తున్నాడు. అయితే ఇంతకు ముందు ఇట్లా శ్రీకృష్ణుడు నువ్వు శాంతించి నువ్వు నా రూపాన్ని చూడు అన్నప్పుడు సంజయుడు ఏం చెప్పాడంటే, అంతకుముందు సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చాభీతమేనం భూత్వా పునః సౌమ్యవాపుర్మహాత్మ. ఈ రకంగా వాసుదేవుడు చెప్పి ఉదోక్త్వా పలికి తన స్వయం రూపాన్ని దర్శనం ఇచ్చాడు. మళ్ళీ తిరిగి తన యొక్క అంటే 4 చేతులు, ఆ తర్వాత తన ద్విభుజ రూపాన్ని చూపించాడు. అశ్వాసయామాస చ భీతమైన, అలా భయపడేటటువంటి అర్జునుని భూత్వా పునః సౌమ్య పుర్మహాత్మ, మళ్ళీ అతన్ని సౌమ్యుడిని చేశాడు, అంటే ఓదార్చాడు. సో సంజయుడు ఇలా చెప్పాడు. భగవంతుడైన శ్రీకృష్ణుడు అర్జునుడితో ఇలా చెప్పి తన చతుర్భుజ రూపాన్ని ప్రదర్శించి చివరికి తన ద్విభుజ రూపం కృష్ణ రూపాన్ని చూపించాడు. ఆ రకంగా భయపడి అర్జునుడిని ఓదార్చాడు. అప్పుడు అర్జునుడు అన్నాడు అనమాట, అర్జునో వాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేతః ప్రకృతిం గతః. అంటే జనార్దన, నీ అత్యంత సుందరమైన ఈ మానుష్య రూపం చూసి నా మనసు ఇప్పుడు శాంతించింది, నేను మళ్ళీ నా కలవరం పోయి సహజ స్వభావానికి వచ్చాను అని చెప్తున్నాడు. సో ఇక్కడ మనకి భగవంతుడి యొక్క విశ్వరూపం వెనక, ఆ తర్వాత 4 చేతులతో ఉన్న రూపం ఇక్కడ మరి 2 చేతులతో ఉన్న శ్రీకృష్ణ రూపం చూపిస్తున్నారు.
అర్జునుడికి అన్నీ కూడా కనిపించాయి. మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జిత. అయితే భగవంతుడు లాస్ట్లో మళ్ళీ చెప్తున్నారు, నిర్వైర సర్వభూతేషు యస్సమామేతి పాండవ. ఎలా నా దగ్గరికి వస్తారో ప్రతి అధ్యాయంలో ఒక శ్లోకమైన ఉంటుందన్న, అలాంటి శ్లోకం ఈ అధ్యాయంలో ఇది. ఏమని? మత్కర్మ, నా కోసం, కృత్ మత్పరము, నాకు అర్పించి చెయ్యి, నా కామ్యకర్మలన్నీ కూడా నాకు అర్పించి చెయ్యి, మద్భక్త, నా మీద భక్తితో, సంగవర్జిత, అటాచ్మెంట్ లేకుండా, సంగత్వం లేకుండా అంటే అటాచ్మెంట్ లేకుండా, నిర్వైర సర్వభూతేషు, అన్ని జీవరాశుల పట్ల శత్రుత్వ స్వభావం లేకుండా, యత్సమామేతి పాండవ, ఎవరైతే ఇలా చేస్తారో వాళ్ళు నన్నే చేరుకుంటారు పాండవ. సో మన నిత్య జీవితంలో మన పనులు ఈ రకంగా చేస్తూనే భగవంతుణ్ణి చేరుకోవచ్చు. కామ్యకర్మలు, మానసిక కల్పనం అనే కల్మషాల నుండి విముక్తుడై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు నన్నే తన జీవిత పరమ లక్ష్యంగా చేసుకుని సర్వభూతాల పట్ల అంటే విరోధ భావం లేకుండా, ఎవరి పట్ల విరోధ భావం, ఏ జీవి పట్ల, అన్ని జీవరాశుల్ని విరోధ భావం లేకుండా ఉంటారు అలాంటి భక్తుడు మామేతి పాండవ, తప్పకుండా నన్ను చేరుకుంటాడు. సో మత్కర్మ, నా కోసం కర్మ చేయి, నాకు అర్పించి చెయ్యి, నా భక్తితో అటాచ్మెంట్ లేకుండా, అన్ని జీవరాశుల పట్ల శత్రుత్వం లేకుండా, అలాంటి వాళ్ళు నన్ను తప్పకుండా చేరుకుంటారు. ఇది ఇక్కడ మనకి ఈ శ్లోకంలో ఇంపార్టెంట్ పాయింట్ అన్నమాట ఈ చాప్టర్లో. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏంటి అంటే, అన్ని జీవుల ఎడల కరుణతో, మైత్రితో వ్యవహరిస్తూ భగవంతుడి ఆదిరూపమైన ఆయన దివ్యమంగళ రూపాన్ని ఆరాధిస్తూ మనం ఉన్నట్లయితే త్వరలోనే ఆయన ధామాన్ని చేరుకోగలం. సో ఆ కరుణ, మైత్రి, ప్రేమ అనేది అందరిలో ఉన్న భగవంతుడు ఉన్నారు అనే ఉద్దేశంతో అందరి పట్ల ఆ భావంతో ఉంటూ ఆ ప్రేమ భావాన్ని, భక్తి భావాన్ని ఆ రకంగా పెంచుకుని భగవంతుడిని ఆరాధించినట్లయితే త్వరలోనే ఆయన ధామాన్ని చేరుకోగలం. ఎందుకు? సర్వత్రా విశ్వమంతా ఉన్నది ఆయనే, విశ్వరూపం చూసాం కాబట్టి అందుకని సమస్తము కూడా భగవంతుడే అంటూ సమస్త జీవుల ఎడల కరుణతో, మైత్రితో, ఆ ప్రేమతో ఉండటమే భగవంతుణ్ణి మరి ఆ రకంగా ప్రేమిస్తూ అని ఉన్నట్లయితే ఆయన్ని చేరుకోగలము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవే